สวัสดีเอฟซีบ้านศรีวิไล เอฟซีอีหล่าน้อยธิดาลาว สวัสดีวันทำงานเนาะ ในวันทำงานวันนี้อีก พบเวียนมาอีกทุกมื้อเป็นคืนวันจันทร์ เป็นวันทำงานอีกหนึ่งมื้อของสัปดาห์นี้เนาะ เฮาก็สิมาพูดถึงมื้อวานนี้เนาะ บ้านศรีวิไลเพิ่นได้มีโอกาสไปทำบุญหาบรรพบุรุษเพิ่นเนาะ ที่วัดป่าเกาะกั้งที่มหาสารคาม ก็มีทั้งครอบครัวบ้านศรีวิไล แล้วก็ครอบครัวของคุณยายเพชรเนาะ ไปนำกันเป็นครอบครัว เพราะว่าเพิ่นช่วงสงกรานต์เห็นพ่อปู่เพิ่นบอกว่าเพิ่นบ่ได้ไปทำบุญหาบรรพบุรุษ คือบ้านเฮาก็สิเป็นประเพณีเนาะ ทำบุญหาบรรพบุรุษเขาเอิ้น อีกหนึ่งก็คือเป็นเฮ็ดบังสุกุลเนาะ บางคนก็เอิ้นเฮ็ดบังสุกุลเนาะ สำหรับหมู่บ้านนี้เพิ่นก็ได้มีโอกาสไป แล้วก็เป็นวัดป่าพี่น้อง วัดป่าสวยงามมากๆเลย เป็นสะพานไม้ให้ย่างเข้าไป สวยอีหลีสำหรับวัดป่าเกาะกั้งที่มหาสารคาม เป็นสะพานไม้พี่น้อง เป็นวัดป่างามแฮงเนาะ เห็นเพิ่นไปเมื่อวานนี้ แล้วก็ได้มีโอกาส พระอาจารย์เพิ่นก็ หลวงตาเพิ่นก็ได้ให้โอวาทธรรมกับบ้านศรีวิไล แล้วก็ได้พูดถึงแจกของมงคลเนาะ ให้กับสำหรับบ้านศรีวิไล แล้วก็สิมีช่วงที่น้องธิดาลาวได้ร้องเพลง เหมือนถวายเสียงเนาะ ให้หลวงตาเพิ่นได้ฟัง เอาไปฟังเพลงนี้จากน้องธิดาลาวกันค่ะ อีกรอบหนึ่งเนาะ ลูกเอ๋ย ดวงหทัยของพ่อ ลูกรู้ไหมหนอ พ่อรักลูกตลอดเวลา ลูกพ่อเหมือนดังดวงตา แม้ชีวิตพ่อยังกล้า มอบให้ลูกผู้เป็นดวงใจ สาธุ ร้องเพลงถวายหลวงตา โอ้ ขนลุกเลยว่ะ ไปฟังเพลงขนลุกนะ ไม่ธรรมดาเด้ สาธุ ฟังแล้วก็ขนลุกเนาะ เป็นเพลงที่พ่อปู่เพิ่นแต่งไว้โดนแล้ว แล้วก็เคยได้ร้องให้น้องมังกรฟังเมื่อหลายปีที่แล้วเนาะ ตั้งแต่น้องมังกรยังน้อยๆอยู่ เพิ่นก็ร้องให้น้องมังกรฟัง แต่ว่าบ่ได้มีโอกาสได้มาอัดลงแผ่นลงหยัง ลงคลิปเนาะ แล้วก็จนเหมือนไอ้เพลงเลือกคนเนาะ ถึงเวลาแล้วที่น้องธิดาลาวจะได้มาเป็นผู้ขับร้องเพลงนี้เนาะ คำสอนของพ่อ เป็นบทเพลงที่มีความหมายมากๆ เป็นบทเพลงแทนใจ เป็นคำสอนที่พ่อคนหนึ่งเนาะ บอกกับลูก เป็นสอนมาทางเสียงเพลง กับหวังว่าจะถูกอกถูกใจกับพ่อแม่เอฟซีเนาะ สำหรับเพลงนี้รอเพิ่นเข้าห้องอัด พี่น้องว่าจะไปห้องอัดวันไหน หรือว่าจะปล่อยออกเป็นมาเป็นมาสเตอร์มื้อใด แต่เชื่อได้เลยว่าเพลงนี้ผู้ใดได้ฟังแล้วมีน้ำตาแน่นอน เพราะว่าบทเพลงนี้เป็นเสียงที่แบบว่าอีหล่าเสียงดีอยู่แล้ว เสียงอันนี้อยู่แล้ว แล้วยิ่งเนื้อหาของเพลงเนาะ มันจริงใจอีหลี ขนาดฟังแค่นี้ก็ยังขนลุกแล้วเนาะ เดี๋ยวรอชมรอฟังว่าเนื้อหาจริงๆ หรือว่ามาสเตอร์ออกมาแล้ว ในห้องอัดขัดเกลาเรียบร้อยแล้ว สิม่วนส่ำใด ก็ฝากพ่อแม่เอฟซีบ้านศรีวิไลเนาะ รอชม รอเชียร์ รอปั่นยอดวิว รอแบบแชร์ออกไปเนาะ สำหรับเพลงนี้ คำสอนของพ่อ โดยอาจารย์ภู ศรีวิไลเป็นผู้แต่งเนาะ น้องธิดาลาวเป็นคนร้อง เดี๋ยวรอรับชมรับฟังตอนเพิ่นออกมาเนาะว่าสิเป็นจั่งใด สำหรับมื้อนี้ก็ขอให้ทุกท่านเนาะที่มาเจอคลิปนี้ มีแต่สิ่งดีๆเข้ามาชีวิตเนาะ มีแต่สิ่งดีๆ โชคดีทุกท่าน แล้วเจอกันคำไหน วันนี้สวัสดีค่ะ